গোলাপজান, গোলাপজান, তুমারে ডাকরাম আমি। তুমি যে অনো বইয়া চিবাইরায় পান। এরে হুনো, সবসময় ক্ষেত্রে করিও না, কিতা কইতায় কও, বালা মানুষ কইতা কথা লাগে। তুমারে খালি কিতা পান চিবাইবার লাগি আমি রাখছি নি? দুয়াখান খাইতে তো মাত্র মুখো দিছি। কিতা করতাম কও? ঘরর কিতা খবর নাই নি? খবর রাখো না নি কুনতা? কুন খবর ঘরর নিলাম না, কুনখান কইতায় অখান কইলাও, অত ফেসাল না পারিয়া। এরে, তুমার কুনানো কুড়াল মারলাম আমি, হে? কুনানো মাররা না। আস্তা বুক আমার শেষ, বেজালর চাক্কু দিয়া ফাড়াইতে ফাড়াইতে আমার কইলজাটারে কানা করিলিছো মুরব্বর লাখান। আমি যুদি তুমার অত যন্ত্রণার কারণ অইয়া থাকি, তে এক কাম করো, আমারে বিদায় করি দেও। উঠতে আমার কইলজাত হাত দিলাইলা। তুমারে ছাড়া আমি বাঁচমু কিলা? কেনে? কও চাই। বিয়া অখান করবায়, যে তুমার কইলজাত কুড়াল দিয়া কুচায় না, তারে আনবায়। ও কিতা কইরায়? ইখান যুদি আরো দিন কইবায়, তে আমি কিতা করমু আমি জানি না। এত মায়া যুদি, তে মাতো কিলাখান আমার লগে, হি? মায়া রে, কি মায়া দেখাইরা আমারে তাইন, মায়ায় আমার উতলার খালি, হে? তে মায়া নাই নি? অত বছর সংসার করছি, এমনে বিনা মায়ায় নি? অনু তুরা আগে কইলা, তুমার কইলজার মাঝে আমি কুচা দিয়া কুচাইরাম। মাথা এমনে গরম অইছে নি? তুমার আদরর ফুয়ারে কতদিন কইছি অউ দুনসলা ফুরির লগে মিশতো না, আইজও আবার দেখি অউ দুনসলা ফুরির লগে তারে। আমার মাথা তো হন থাকি হট অইয়া আইছে। আমি কিতা করতাম, হে? আমি তুমার ফুয়ারে কতবার না করছি, ফুরির লগে গিয়া মিশতো না। আমি কইছি পড়ালেখা বায় হে মন দিতো, হে আমার কথা হুনে নি? আমার কথা হুনলে তো। তুমার কথা যখন হুনের না, আমার কথাও হুনের না, তাইলে এক কাম করো, কাইল থাকি তারে ভাত দেওয়া বন্ধ, ঘরো হামাইবার দিবা না। ই কি জাত মাত মাতো তুমি, হে? আমার ফুয়ারে ঘরো হামাইতে দিতাম না, ইখান কুন সমাধানর মাত মাতলায় নি তুমি? তো সমাধান কিতা আমি জানি না, সমাধান অইলো কিনা তাও আমি বুঝি না। আমার কথা অইলো, হে যুদি কথা না হুনে, পড়ালেখা না করে, অউ ফুরির পিছনে ঘুরে, তাইলে তুমি তারে একদম ঘরো ঢুকতে দিবায় না। আমি পারতাম না কইতাম, ফুয়া তো একলা আমার নায়, তুমারও। তুমি তুমার ফুয়ারে কইও। আমি তো বউত বুঝাইছি। তুমার বুঝ যে ফুয়ায় মানে না, আমার বুঝ মানবো নি, হে? আমি মা। আমি তো ধরলে একবারে শেষ করি ফালাই দিমু। এর লাগি তুমারে কইলাম। আর কুনতা পারো নি তুমি? ধরলে খালি শেষ করিলবায়, শেষ করিলবায়, অতাই পারো। তে, এছাড়া আর কিতা করমু? ফুয়ায় যুদি বিয়াদবি করে, কথা হুনে না, তে তো তারে মারতে অইবো। আচ্ছা, যাই হোক। যা জানো কই তুমি করো, আমি নাই তুমার। আচ্ছা, এক কাম করো, অন পেটো কিতা আছে? ভাত দাও। আউকা, ভাত লইরাম, খাইলাইবা। খাও, কি সুনাম, হ্যাঁ? আমার মা, ই গো। দেখো মা, তুমার লগে মনো কয় ইলা আর বেশি দেখা করা যাইতো না। আব্বা আমার পিছনে নানি, চিনা জুকর লাখান লাগি থাকছইন। তুমি কিতা কইরায়? বুঝিয়া কইরায় নি? অয়, আমি বুঝিয়াউ মাতরাম। বুঝিয়া মাতরায়? দেখো, আমি তুমারে লাস্ট বারর মতো জিকাইরাম যে তুমি যেতা কইরায়, বুঝিয়া শুনিয়া কইরায় তো? দেখো, বুঝিয়াউ কইয়ার। কারণ বাড়িত গেলে আম্মায় চিল্লাইন, আব্বায় চিল্লাইন, আমার আর ইতা ভালা লাগের না। ঠিক আছে, তুমি দেখিও, আমি তুমার জীবন তনে এমন ভাবে যাইমু, যেলা তুমি আর জীবনে আমারে খুঁজিয়া না পাও। দেখিও ইমন। তে অখন আমি কিতা করতাম? তুমি কও, আমার আর কিচ্ছু ভালা লাগের না। কিতা কইরায়? ভালা লাগের না? ভালা যুদি না লাগে, তাইলে প্রেম করার সময় ইতা মনো আছলো না নি তুমার? জ্বালা কতর আর জ্বালা দিও না, এর চাইতে আমারে মারিলাও, তেউ সকল শান্তি অই যিবায়। ঠিক আছে, জ্বালাইতাম না কইছো তো। দেখিও, আজকের বাদ তনে আমি তুমারে আর কল দেইনি, তুমিও আমারে আর কল দিবায় না, মনো থাকে যেন। যাইরাম গি। উফ, কিচ্ছু ভালা লাগে না। বাড়িত গেলে আম্মায় চিল্লাইন, আব্বায় চিল্লাইন, ই যন্ত্রণা আর ভালা লাগে না। কিতা করতাম না, বাড়িত যাই, গিয়া ঘুমর ট্যাবলেট খাইয়া ঘুমাই। ফুরুতর লাখান লাগে। লাগেও তো ফুরুত। আল্লাহ গুলাম, তুমি লুকাইরায় আমারে দেখিয়া। হারা। হুঙ্গা গুলাম আর গুলাম, চুরর চুর। ইনো লুকাইলে কিতার লাগি? ইনো লুকাইলে কিতার লাগি? আরে, লুকাইছি না রে বা। তে কিতা করছস? আমার মুতা ধরছিল, মুতাম বইছি। মুতাম বইছি? আগে, আগে, তুই মুত আর নাইলে আত। আগে আমার টেকা দে, টেকা দে, টেকা দে। ওবা, এরে, ঘটনা অইছে, মুতাত মানুষ কিতা টেকা লইয়া আয় নি? আমি পেশাব করতাম করি জাগা পাইরাম না, অনো পেশাব করতাম বইছি, টেকাটুকু আনছি না। অতদিন আমার টেকা লইয়া খালি চুরর লাখান ঘুরাঘুরি করছ কেনে, লুকালুকি করছ কেনে? হ্যাঁ? আইজ কতদিন অইছে? কতদিন অইছে টেকা? টেকা দে, আগে টেকা দে। আমি কই, টেকা নিছি, আমি নিছি sure. Confirm. Confirm আমি নিছি, কারণ আমিও জানি। কত দিন অইছে। আসলে ভাই, কিতা কইতাম, আমি টেকা নিয়া নাইনি, খরচ করি লইছি। আর আমি লুকাইরাম না তো, আর কুনুবায় চুরর লাখান চক্কর দেই না। আপনারে মনে মনে তুকাই, মনর মাঝে তুকাইলে কিতা মনো পাওয়া যায় নি? রাস্তাত বার অইতাম পারি না। ওই, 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 টাল্টি বাল্টির মাত মাতবে না। টাল্টি বাল্টি মাত মাতবে না। তোরে যেদিনও আমি তুকাই, ওদিনও তোরে পাই না। তোরে যেদিন গেছি আমি টেকার লাগি, ওদিন ঘরো নাই। তে অনো নাই, তে বাজারো নাই। তোরে কত জাগাত তুকাইছি, আমার টেকা, টেকা দে। কোন কোন জাগাত তুকাইছো কইলেও চাই হুনিলেই। তোর বাড়িত গেছি, বাজারো গেছি, দোকানো গেছি, সব জাগাত গেছি, তোরে তুকাই পাইছি না। এরে, টেকা দে, টেকা দে। তে আমি কই, আমি টেকা লইয়া যে সময় বার চাই নায় নি, ও সময় তুমি আমারে গিয়া যাও না, আর আমি বার চাই। আর যে সময় আমি তুমারে তুকাইয়া আই, ও সময় তুমি মনে হয় আমার বাড়িত গেছো লাগি পাইছো না। টেকা আনবার সময় আমার বাড়িত গেছলে, হ্যাঁ? শেষটার লাখান ফাও ধরিয়া, ফাওর খাল অই গেছে গি, টেকা লইলে। আর অখন কস তোরে বাড়িত গিয়া তুকাইয়া আমি টেকা আনতাম। এই, খাল গেছে নি? না, টেকা দে, টেকা দে। ফাওর খাল গেছে গি? টেকা দে, টেকা দে, টেকা দে। ফাওর খাল গেছে গি? এরে, আমি তো করিয়া দিই। আবরাইয়া একবার দাঁত তলে দে। ঘড়ি খুল, ঘড়ি খুল, ঘড়ি খুল, ঘড়ি খুল, ঘড়ি খুল। এখানো দাম নাই। না, ঘড়ি খুল। দাম নাই বা। দাম, এরে। দাম তুই দাও। ঘড়ি খুল, ঘড়ি খুল। দে, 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 খুলছি। দে, দে। কিতা করে? এখানো আছে। ও বা। কাপড় দে। ঠিক আছে, ঠিক আছে, দে। আর কুনটা নাই, কুনটা নাই? দে, দে, দে। কুনটা নাই? প্যান্ট বা। হ্যাঁ, মোবাইল দেখলাম, মোবাইল, মোবাইল দে, মোবাইল দে। এরে। হারামজাদা। টেকা লই যা। গেঞ্জি খুল, গেঞ্জি খুল, গেঞ্জি খুল, গেঞ্জি খুল। মানষে দেখলে কিতা কইবো? গেঞ্জি খুল, ভাই, তোর গুষ্টি কিতা? গেঞ্জি খুল, গেঞ্জি খুল। আচ্ছা, খুল। খুল, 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 খুল। গেঞ্জি খুল, গেঞ্জি খুল, প্যান্ট খুল, প্যান্ট খুল, প্যান্ট খুল। খুললাম। আইলাম, তাই। ও ভাই সাহেব, ও ভাই সাহেব। আমি খুললাম বা। না, খুল। ও ভাই সাহেব তে। হারামজাদা লাঠি খুল। ওই, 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 হারামজাদা, ওই, হারামজাদা। দেখলা নি? কত বড় সাহস, গুলামর গুলাম। আমার টেকা লইয়া বাড়ি যাইছি। চুরর ঘরর চুর অখন। পাইছি যাও। গেঞ্জি, গেঞ্জি 50 টেকা। আর ঘড়ি, ঘড়ি 100। ইবায় যে পাইলাম আজ, ধরলাম 1000 টেকা। কত অইলো? 1100, 1150 টেকা। আরো তো 2000 টেকা রইছে। আল্লাহ, গুলাম পাইলো আবার। বিশ্বাস করো বউ, আমি বহুত চেষ্টা করছি তুমারে ভুলানোর। আমি তুমারে এক মুহূর্তর লাগি ভুলতাম পারি না। আমি তুমারে সত্যি সত্যি ভালা পাই। তুমি আমারে কুনুদিন ভুলিও না। ইমন, সেম তো আমারও। তুমার লগে রাগ করি গিয়া বাসার মধ্যে আমিও কুনু শান্তি পাইছি না। আমার মনো সর্বদা একটা অশান্তি বিরাজ করছে। আমার খালি মনো অইছে আমি কেনে তুমার লগে ইতা করলাম। ইমন, তুমি আমারে হাছাউ ভালা পাও। সত্যি আমি তুমারে খুব ভালা পাই, বিশ্বাস করো। আমারে কুনুদিন ভুলতায় না তো তুমি। ও তুমারে ছইয়া কথা দিলাম, আমি তুমারে কুনুদিনও ভুলতাম না, কুনুদিন কষ্ট দিতাম না। আমারে ছইয়া কসম কাটতায় কেনে, নিজরে ছইয়া কও। ও দেখো, আমার মাথা ছইয়া কইলাম, আমি তুমারে কুনু সময়ও কষ্ট দিতাম না, একবারর লাগিও ভুলতাম না, বিশ্বাস করো। অখন ঠিক আছে। চলো না, আমরা এক কাম করি, তুমি আর আমি এমন কুনুখানো যাই যেখানো তুমি ছাড়া আর আমি ছাড়া কেউ থাকতো নায়, আমরা ভাগিয়া যাই। হাছা কইরায় নি, আমরা ভাগি যাইতাম গি? হুনো মৌ, হাছাউ কইরাম, এছাড়া তো আর কুনু পথ নাই, নাইলে তো আমি তুমারে পাইতাম না। হুনো, তুমি না করিও না, প্লিজ। তাইলে চলো, দুই চোখ যেবায়দি যায়, ওবায়দি আমরা দুইজন যাইগি। কালকে তুমি না নি কাপড় চোপড় লইয়া অখানো আইবায়, ওকে? তাইলে কালকে কুন টাইমে আইতাম আমি? সন্ধ্যার দিকে আইও, যাতে আমরা রাইতে রাইতে এলাকা ছাড়িয়া যাইতাম পারি, বুঝছো নি? অনেক সময় তো মাতলাম, অখন যাইগি। এমনেও মনর মধ্যে টেনশন, কিতা অইবো না অইবো, আল্লায় জানে। রাইতে এখানে আরো কত সময় বল। না ইমন, যাইগি। কালকে তো এমনেও দেখা অইবো। আচ্ছা, আচ্ছা, তুমি কালকে কিন্তু আইও সকালবেলা, ঠিক আছে? আচ্ছা, ঠিক আছে। ভালো থাকিও। ওকে, গিয়া কিন্তু ফোন দিও, হ্যাঁ? না কইয়া দিলাম। না, লাগতো না। আচ্ছা, ঠিক আছে, ওকে। কালকে কিন্তু আইও। ও রাজু ভাই, কই যাইরায় বা? কিতা বাপুরে? কুনতা কইতায় নি? না, কইতাম চাইরাম, বললাম ইমন ভাইয়ে বুঝিন তুমার বইনরে লইয়া ভাগিয়া গেছে গি? হাছা নি বা? অয়, হ্যালো। আমার বইন ভাগিয়া গেছে। তুমার কিতা অইছে? তুমার অত খুশি খুশি লাগের কেনে? না বা ভাই, খুশি খুশি না। ঘটনা অইলো, তুমার বইন যেতা, আমার বইনও তো অতা। চিন্তা কররাম, হাছাউ কিতা গেছে কি না কিতা? অখান তুমার আন্দাজ জিকাইরাম যে সত্যি না মিছা? হাছা না কিতা মিছা নি? যুদি জানতাম, হে আমরার বইনরে লইয়া ভাগিয়া যাইবো, তাইলে তারে আস্তা জানে মারি ফালাই দিলাম। না, মারতায় বালা কথা, ঘটনা অইছে বা। আমরাও তো জানি না যে ইমন ভাইয়ে অত বড় বাদ কাম করবো করি। এক কাম করি, অখন যুদি থুড়া অনুমতি দিলাম, তে তারা দুগুরে যেন ভাই একটু রুন্দিলাই, কিতা কও? না, না, তুমি মারতায় কেনে বা? আমরা থাকতে আমার বইনরে লইয়া গেছে। দেখি, পাখি তো আমরার কাছে ধরা দিবা, তখন দেখমুনে বাঁচাইবা কে। আল্লাহ মাবুদ, ধরা দিবা খান তো আমিও বুঝি, ঘটনা ইখান নায়। ও তোমার বইন, তুমি যদি মারা যাও, মানষে খারাপ কইবো। আমরা না হয় গ্রামর অইয়া কি একশো রুন্দি নিলাম, তে তো কুন্তা কইতে পারতো না, কইবা গ্রামর ফুয়ায় মারছে রে ভাই। আমরা তো জানি না, বুঝছো নি? অখানর লাগি কইলাম আর কি, বালা দেখো। সুরুত, ওলা বুকা ভাবিও না মানুষরে, মানুষ অখন ফাকি গেছে। তুমি পাবলিকরে দিয়া মাইর খাওয়াইবা, পরে সব দোষ আমরার ঘাড়ো আইতো। দরকার নাই পাবলিকরে ফাঁসাইয়া, আমরারটা আমরা বুঝমু নে। বুঝাবুঝি তো ঠিক আছে, দেখো চিন্তা করি। আচ্ছা, হুনো, এখন মারামারি করিও না, আগে খুঁজ লাগাও, এ কই আছে। আর তোমার নেটওয়ার্ক তুমি চারিদিকে ছিতরাও, আমিও দেখিয়া অউ আশেপাশে এলাকাত পাইনি। আর আমার চাচা আছইন না নি, চাচা অলরেডি গেছইন গি থানাত মামলা করার লাগি। এরে, ও বালা কথা কইছো। এরে, তার বাপরেও মামলাত ফাঁসাইও, বুঝছো নি? কারণ কত বড় সাহস করছে চিন্তা কররায় নি। গাঁওর সম্মান লইয়া টানাটানি। বাপরে যদি অখন ফাঁসাইয়া দেও মামলা, তখন আর লড়তা পারতা না, তখন বুঝবা কত ধানে কত চাউল। অয়, তুমি ঠিকউ কইছো। ইটা বাপ ফুয়ারে যদি শিক্ষা না দেই, তাইলে ঠিক অইতো না। আচ্ছা, আমি এখন যাইগি। আর তুমি খবর লাগাও, যদি পাও তে আমারে ফোন দিও। সমস্যা নাই, ফোন দিমুনে, খবর লইমুনে। আরে রে, কুনুবায় যদি আমরার কামো লাগে, লাগাইও, কারণ আমরা তো আর আছি বাকি কামো লাগি। আচ্ছা, তে ভালা থাকো, যাই। ওকে, যাও, যাও। বুঝবায় রে ফারুক চাচা, কখান টেকা পাইতায় করি, কুত্তার লাখান আমার পিছে পিছে দৌড়িলায়, আর আমারেও দৌড়াইয়া লইলায়। অখন ঠেলা সামলাও চাচা, কত ধানে কত চাউল, কত ধানে চাউল, হিসাব লও। কই গেল? ওরা, রাত শুনি যা। তোমার বইনরে পাইছো নি? না, আমরা পাইলাম না, তে কিতা অইছে? পুলিশে তো ঠিকউ বার করবো। পুলিশ? পুলিশ কেনে বা? পুলিশে কে খবর দিল? কে আবার? আমার চাচায় তোমার তানর নামে মামলা করছইন। পুলিশ অলরেডি তার কাম শুরু করি দিছে। আমরা পাইছি না দেখি কিতা অইছে? পুলিশে তো তুকার। আর আমরা পাইলে কিতা আপনার ফুয়ারে ছাড়ি দিমুনি? ফিটা একটা মাটিত পড়তো না। আমরার সম্মান লইয়া টানাটানি। কত বড় সাহস করছে আপনার ফুয়ায়, আমার বইনরে লইয়া ভাগি গেছে। এলাকাত আমরা মুখ দেখাইতে পারাম না এখন। আমরা হকলর উপরে মামলা। ও ভাতিজা, আমরা কিতা করলাম? আমরা বুড়া বুড়িয়ে কিচ্ছু করছি নি? যেটা করছে তো আমার ফুয়ায় করছে। ই ফুয়ারে দোষী না করিয়া তোমরা আমরার বিরুদ্ধে মামলা দিলাইলা এখানে। ইতা আমার চাচায় করছইন। আর কথায় আছে না নি, কান টানলে মাথায়, এর লাগি চাচায় সবার নামে মামলা করিলিছইন তোমরার। এখন বুঝবায় কত ধানে কত চাউল। কিলা আমার বইনরে লইয়া ভাগিয়া গেছে তোমার ফুয়ায়। অইছে রে বা, তোমরার লগে মাতিয়া লাভ নাই। যেটা মাতার মাতবো পুলিশে। যখন 14 শিকের ভিতরে নিয়া ফিটাইবো, ফিটাইলেউ সবটা স্বীকার করবা। ও ভাতিজা, ভাতিজা, তোমার চাচারে কইও বা বুঝাইয়া। আমরা তো কুনু দোষ করছি না রে বা। এরে, অখানতা করতো না। পুলিশর গেছে মামলাখান করাইন তো। এরে, হুনউক্কা, যেটা করছইন, করছইন। এই দুই একদিনর মধ্যে হিসাব পাইলিবা। পুলিশ যার আপনার বাসাত, আপনারে ধরার লাগি। ও ভাতিজা, তুমি একটু ঠান্ডা করো বা তোমার চাচারে, চাচারে ঠান্ডা করো বা। ঠান্ডা করতাম? কত বড় সাহস আপনার ফুয়ার, আমার বইনরে লইয়া ভাগি গেছে। আবার কইন আমরা মাথা ঠান্ডা করতাম। এই জায়গা যদি আপনার অইতো কিলা লাগলো নে? যাউক্কা, আপনে বয়স্ক মানুষ, এর লাগি আপনার লগে কিছু মাতরাম না, নাইলে আপনারে আমরা যাইরাম গি। ইয়া আল্লাহ, ও আল্লাহ, ও কিতা করলা? ও হালা, হারামজাদা। হারামজাদা, ই কুন বেজালো বাচ্চা আমারে ফালাইলো? অখন পুলিশে আইয়া আমরারে ধরবো, বুড়া বয়সো। তার মারে ধরবো, আমারে ধরবো। না, না, ইখান করতে দিতাম না। এক কাম করি, বাড়িত যাই, বউরে লইয়া গিয়া আগে ভাগি, ভাগি আগে। ও ইমনের মা, ইমনের মা, জলদি আও গো, জলদি আও। আল্লাহ, আল্লাহ, কিতা কথা বলুন। কিতা অইছে? ইলা চিল্লাইরা কেনে? চিল্লাইরাম সাধে নি? আমি চিল্লাইরাম, আস্তা গাঁওর মাঝে হুনো কখন। তোমার আদরর ফুয়ায় যে কাম করে উঠাইছে, ও কামর ঘটনা আস্তা দুনিয়ায় জানো। কি? আমারে পেরেশানি বানাই দিছে। কিতা এমন কাম করছে আমার ফুয়ায় যে আস্তা দুনিয়ায় জানে? অখন কিতা অইছে অখান আগে কও। ও তো তখন খুলিয়া কওয়ার সময় নাই। আগে জলদি কাপড় চোপড় আটাও, ভাগতাম অইবো আমরা। ভাগি যাইতাম? ভাগতাম কেনে? তারা হকলর নামে মামলা দিলাইছে, তোমার আমার নামেও মামলা দিছে। অখন পুলিশ আর তুকাইয়া আমরারে ধরবার লাগি, এর লাগি ভাগা লাগবো। এমন কিতা করছি আমরা যে ভাগা লাগবো, হ্যাঁ? ও তো তা মাতার সময় নাই তো, কিতা কইলাম তোমারে, পুলিশ আইবো তো। তুমি জলদি কাপড় লইয়া, কাপড় লইয়া আও, জলদি যাও। আচ্ছা, আমি যাইরাম বাবা। ও আল্লাহ, শান্তি পাইলাম না, শান্তি নাই, শান্তি নাই, কুনুখানো শান্তি নাই। শান্তির লাগিও তো চেষ্টা করলাম, তারপরেও শান্তি পাইলাম না। আইরায় নি, জলদি আও। ইস রে, অত দেরি কেনে? হ্যাঁ? ওই ইমনের মা, ইমনের মা, জলদি আ। আইছো নি? ইয়াল্লা, ইয়াল্লা, দেখ তো, দেখ তো। দূর যাইমু কই ইতা জানি না। আগে গাঁও ছাড়ি, আর নাইলে পুলিশে আইয়া ধরি লইবো। আগে চল, চল। অ্যাকশন। হাছা কইরায় নি? বাগিয়া যাইতাম গি? ও, আবার দাও। রোলিং। অ্যাকশন। কেনে ইমন? কেনে ইমন? অ্যাকশন। কে আবার? আমার চাচায় তোমার নামে আর তোমার ফুয়ার নামে মামলা দিছইন। আবার দাও। আবার, আবার। মানে তোমার তা বলেন। বুঝতে পারছেন? ফারাইলিছো আমারে। সরি, আবার, আবার দেই ডায়লগটা সুন্দর করে। রোলিং। অ্যাকশন। দেখো চাইন, এখন আন্না রেডি অইয়া। ও সুমন, ধুরো।